ธรรมประจ๋ำตี้ เมื่อทำดีจะไม่ดีมีตี้ไหน มีสุขบ้างทุกข์บ้างช่างปะไร เป๋นวิสัยของมนุษย์ปุถุชน ขอกราบไหว้สาครูบาอาจ๋ารย์ทุกๆ ต้าน ขอเจริญพรศรัทธาญาติโยมผู้ใฝ่ในศีลในธรรมตังหลาย มาแล้ว มาแหมแล้ว รายก๋านเสียงธรรมจากเณรน้อยสังเรือจากวัดป่าแดง ทั้งนี้โดยก๋านนำของต้านพระครูโฆษิตปริยัติยาภรณ์ เจ้าอาวาสวัดป่าแดง เจ้าคณะตำบลสุเทพเขต 1 เป๋นประจ๋ำทุกวันพุธจาก 10 โมงจนเถิง 11 โมงโดยประมาณ ดำเนินรายก๋านโดยตั๋วอาตมาภาพสามเณรสมพงษ์ จากวัดป่าแดง ทั้งนี้อาตมาภาพเอง นั่งจัดรายก๋านอยู่ตี้วัดป่าแดง ส่งเสียงมายังสถานีวิทยุ FM 104.5 ของวัดฝายหิน ซึ่งตางวัดฝายหินก็มีต้านพระครูสมุห์วิศวัตร วรกิจโจ เจ้าอธิการ และนายสถานี ได้เมตตาอาตมาภาพได้มีโอกาสหัด ในก๋านน้อมนำเอาน้ำธรรมคำสอนองค์พระสัมมาสัมพุทธเจ้า มาอู้มาจ๋าหื้อญาติโยมฟัง อย่างนี้ตลอดมา ก็เป๋นเวลาหลายปี๋ดีดัก สถานีวิทยุ FM 104.5 ของวัดฝายหินนั้น เกิดขึ้นบ่ได้ ถ้าบ่มีต้านพระครูปริยัติยานุศาสน์ ต้านพระครูปริยัติยานุศาสน์ เป๋นผู้ก่อตั้งสถานีวิทยุแห่งนี้ ได้ดำเนินรายก๋านมาตลอด ในจื้อรายก๋านพระไตรปิฎกลอยฟ้า อย่างนี้เป๋นประจ๋ำญาติโยมตังหลาย เพราะฉะนั้นญาติโยมตังหลาย ครูบาอาจ๋ารย์ หื้อพระสงฆ์องค์เจ้า เอาธรรมะมาอู้หื้อญาติโยมฟัง โดยเฉพาะตั๋วอาตมาภาพเอง ครูบาอาจ๋ารย์เปิ้นหื้อโอกาสฝึก หื้อโอกาสหัด อาตมาก็ได้ทำต๋ามตี้ครูบาอาจ๋ารย์เปิ้นได้สอนได้สั่งไว้ ว่าอยู่วัดจะไปอยู่บ่ดาย หมั่นไหว้พระสวดโยโกฮ้อง แล้วก็นำธรรมคำสอนขององค์พระสัมมาสัมพุทธเจ้า มาอู้มาจ๋าหื้อญาติโยมฟังพ่อง ญาติโยมหุ้นส่วนธรรมตังหลาย อาตมาภาพได้ทำต๋ามตี้ครูบาอาจ๋ารย์เปิ้นได้สอนโดยมาโดยตลอด แจ้งมาก็ไหว้พระสวดโยโกฮ้อง วันไหนว่างก็นั่งดำเนินรายก๋านวิทยุ ส่งมายังสถานีวิทยุ วันนี้บ่แน่ อาจจะเป๋นวันตี้ใผถูกหวยรวยแชร์ แหมอย่าง วันนี้บ่แน่ คนเฮา อาจจะเป๋นวัน วันนี้เป๋นวันพระ เพราะฉะนั้นญาติโยมตังหลาย เจ๊าๆ ขึ้นมาทำบุญตักบาตร นึ่งข้าวเป่าไฟ แหมอย่างเวลาตี้อาตมาอู้นี่เป๋นเวลาตี้เหมาะ จาก 11 โมง 10 โมงจนเถิง 11 โมงโดยประมาณ ญาติโยมหลายท่านก่ำลังมีภารกิจกั๋น กวาดกะล้างก๋างขวาง ซักเสื้อซักผ้า ทำกับข้าวกับป๋าหื้อลูกหลานตานเต้า ได้มีอาหารก๋านกิ๋นกั๋น แหมหลายอันหลายอย่างญาติโยมตังหลาย เพราะฉะนั้น ยุคนี้เป๋นยุคโควิดตวย ก็บ่ได้ไปไหนกั๋น ก็เอาทำกับข้าวกับป๋าหื้อลูกหลานตานเต้ากั๋น ก็เปิดวิทยุฟังไป ญาติโยมตังหลาย อาตมาค่ำมาก็ตึงเอาส่งมาละ เอาธรรมะส่งหื้อญาติโยมฟัง จาก 4 โมงแลงจนเถิง 2 ทุ่ม พิมพ์เข้าไปว่าเณรน้อยสังเหลือ ในเมสเซนเจอร์ก็ได้ ในยูทูบก็ได้ ในไลน์ตี้เป๋นกลุ่มกั๋น เป๋นเปื้อนเป๋นกลุ่มกั๋น ในเฟซบุ๊ก ในไลน์ เมสเซนเจอร์ ฟังได้ ญาติโยมตังหลายทุกวันแมลง ถ้าบ่มีภารกิจหยัง ญาติโยมมวลส่วนธรรมตังหลาย อาตมาภาพได้ขยายใจ๋ความในบทกลอนตี้ว่า ถ้าโลกนี้มีธรรมประจำตี้ เมื่อทำดีจะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้างช่างปะไร เป๋นวิสัยของมนุษย์ปุถุชน ก็ขยายใจ๋ความญาติโยมฟัง อาตมาตึงอู้ตึงเอิ้นบอกญาติโยมตังหลายฟังว่า ทุกเมื่อเช้าวันนี้คนเฮาจะฮู้กั๋น จะจ๋ำกั๋น ในเรื่องของศีลของธรรม โดยเฉพาะศีล มันขาดมันหายไป ถ้ามันบ่ขาดบ่หายเลย บ้านเมืองวุ่นวะวุ่นวาย สังคมจาวบ้าน สังคมในครอบครัวของเฮา ถ้าขาดศีลขาดธรรม ก็บ่เหมือนงานสันเล้า เปิ้นมีลอยกระทงกั๋นลุ่มๆ ล่ำๆ ตั๋วไปจี้ไปปล้นไปฆ่าไปแก๋งเปิ้น ตึงวันเนี่ย ญาติโยมตังหลาย มีแต่ก๋านรบราฆ่าฟันกั๋นตึงวันตึงวัน บ่ใจ้สงคราม แต่ว่าไอ้นี่บ่ใจ้ฮานั้น กิ๋นเหล้าเมายากั๋น ตี๋ลันฟันแตงกั๋นทุกวัน นั่งผ่อข่าวแล้วใจ๋สลดหดหู่ หลวงปู่พุทธทาสเปิ้นลงบอก ศีลธรรมไม่กลับมา โลกาจะวินาศ ญาติโยมตังหลาย บางคนน้อยนักตี้จะเข้าใจ๋ในเรื่องของพุทธศาสนา บางคนบ่เข้าใจ๋ ถ้าบ่เข้าใจ๋เรื่องของพุทธศาสนา เป๋นก็เป๋นตุ๊กข์ต่อไป ญาติโยมหุ้นส่วนธรรมตังหลาย ในสมัยเนี้ย เฮานับถือปฏิบัติตวยกั๋นมา ตวยต๋ามหลักกำสอนก่อ เข้าวัดก็มีแต่ความวุ่นวายก่ายกอง บ่มีตี้สิ้นสุด บ่ว่าวัดวาตี้ไหน บ่ว่าวัดวาอารามตี้ไหน มีแต่ความทะเยอทะยานอยากเต๋มหัวจิตหัวใจ๋ แล้วมันจะมีความสุข ในก๋านทำใจ๋เป๋นสุขได้อย่างไร ได้เป๋นสุข ทำหื้อใจ๋เป๋นสุขทั้งวัดได้อย่างไร อันเนี้ยก็เปิ้นฮ้องว่าศาสนาแค่นี้นะ ถ้าเฮาเข้าใจ๋หลักกำสอนของทางศาสนาของเฮา ก็มีความสุขในก๋านนับถือพุทธศาสนา เป๋นผีก็เหมือนกั๋น เป๋นเตวบุตรเตวดาก็เหมือนกั๋น ฮู้จักว่าพุทธศาสนาเป๋นแบบไหน ก็เอาหลักกำสอนมาประพฤติปฏิบัติกั๋น ตถา เทวมนุสสานัง พุทโธ ภควา พระพุทธเจ้าเป๋นครูของเตวดา เป๋นครูของจิตวิญญาณ เป๋นครูของคนตังหลายตังหมดตังมวล หมู่เฮาบ่เข้าใจ๋เรื่องพุทธศาสนา ก็ตุ๊กข์ต่อไป แสวงหาไป มันก็ต๋ายกั๋นต๋อน บ่หันมีอะหยัง บ่หันมีอะหยัง ไปร้อยล้าน พันล้าน หมื่นล้าน แสนล้าน นั่นคือเป๋นวัตถุของโลกอยู่อย่างนั้น บ้านราคาร้อยล้าน พันล้าน หมื่นล้าน แสนล้าน เป๋นวัตถุของโลกอยู่อย่างนั้น บ้านราคาร้อยล้าน พันล้าน หมื่นล้าน แสนล้าน เฮาต๋ายไป เวลาต๋ายไปจะต๋ายจากไป มันก็อยู่ของมันอย่างนั้น ถ้าบ่มีใผมาไปอยู่ ไปอาศัย ก็รกร้างว่างเปล่าผุพัง จ๋มปื๊นดิน ไปต๋ามกาลเวลา มันก็มีอยู่แค่นั้น ญาติโยมตังหลาย อาตมาบ่หันว่ามันจะมีสิ่งใดดีขึ้นมา สุขทั้งวัด สุขหนอ สุขหนอ บ่มี บ่มี มันมีแต่ตุ๊กข์หนอ ตุ๊กข์หนอ ตุ๊กข์ตลอด นอนหลับแล้วก็ฝันร้าย ตื่นขึ้นมาก็ตุ๊กข์แหม เจ๊าก็ตุ๊กข์ สายก็ตุ๊กข์ เตี้ยงก็ตุ๊กข์ บ่ายก็ตุ๊กข์ เย็นก็ตุ๊กข์ เมื่อคืนแหมก็ตุ๊กข์ ตื่นก็ตุ๊กข์อยู่ ตื่นก็ตุ๊กข์อยู่อย่างนั้นนะ ทั้งตี้สมบัติมหาศาล น่าจะใจ๊หื้อเป๋นประโยชน์สุขในก๋านใจ๊จ่ายเงินทอง บ่มีมันแต่ตุ๊กข์ บ่มีมันก็แต่ตุ๊กข์ ในก๋านใจ๊จ่ายเงินทองหรูหราฟู่ฟ้าเกินสถานะของตั๋วเก่า อันนี้บ่ปอ อันนี้บ่ปอ ดิ้นรนขวนขวาย จากคนดีก๋ายเป๋นคนเลว จากคนเกยสง่างาม ก๋ายเป๋นคนดิ้นรน เหมือนแมวตี้ดิ้นต๋าย เหมือนแมวตี้ดิ้นต๋าย เหมือนกับหมาดิ้นรน นี่ดิ้นต๋ายอยู่ บ่สง่างาม บ่สมภูมิของก๋านเกิดเป๋นมนุษย์ ยิ่งพระพุทธศาสนา เฮาบ่ฮู้จักกาลเทศะ ผีก็ปอกั๋น มนุษย์ก็ปอกั๋น พ่อหลวงปู่หันผี หรือว่าหันวิญญาณอยู่ในป่า อยู่ในเขา ตุ๊กข์ทรมาน บ่ฮู้จัก อยู่ต๋ามกรรม โลกของวิญญาณก็ต้องอยู่ต๋ามกรรม บ่สามารถเสาะแสวงหาอะหยังกิ๋นได้ เหนือมนุษย์ ยิ่งตุ๊กข์กว่ามนุษย์ เพราะเหตุว่า ช่วงตี้เป๋นมนุษย์ บ่ได้ทำบุญทำกุศล บ่ได้จ้วยบ้านจ้วยเมือง ทำถนนหนตาง บ่ได้เข้าวัดฟังเทศน์ฟังธรรม ประพฤติปฏิบัติ ถือศีลห้า ถือศีลแปด ศีล 10 ศีล 227 ของพระของเณร บ่เกยบวช บ่เกยเฮียนอ่าน หรือบ่เกยบวชเฮียน แต่ไปประพฤติปฏิบัติ แต่ประพฤติปฏิบัติต๋ามกำสอน กิ๋นข้าว กิ๋นข้าวแลงพ่อง ดูหนังฟังเพลงดูพ่อง เล่นไลน์พ่อง ผ่อสิ่งนั้นสิ่งนี้ ยั่วยุหมอลำ ลิเก ละครอะหยังไปแต่ง ต๋ามไปต๋ามวัดวาอาราม พ่อง จ๋มบุญ จ๋มบุญกุศล จะได้ปิ๊กไปได้มาบำบัดบ่ผ่อกุศลแตน ได้แต่บาปอกุศลแตน สถานตี้มงคล สถานตี้ศักดิ์สิทธิ์ เฮาเป๋นผู้ตี้ทำลาย สถานตี้มงคล สถานตี้ศักดิ์สิทธิ์ ก็เลยเป๋นสถานตี้อัปมงคล เป๋นสถานตี้บ่ศักดิ์สิทธิ์ สิ้นมนต์ขลัง เฮาก็ต้องเข้าใจ๋กั๋นต๋ามศาสนาเสีย ญาติโยมผู้ฟังธรรมตังหลาย ตี้อู้ ญาติโยมฟังไว้ มีบ่น้อย เฮาต้องกึ๊ดกะเต๊อะ ญาติโยมตังหลายว่า หลายสิ่งหลายอย่าง ปล่อยจิต ปล่อยวางอดีต ปล่อยวางอนาคต อยู่กับปัจจุบัน คนเฮาส่วนมากกับอดีต แถมไปตุ๊กข์กับอนาคต เพราะบ่มีสติ หันประโยชน์ของปัจจุบัน มันหันอดีตปัจจุบันตี้บ่เกยทำหื้อเฮาต้องตุ๊กข์ เพราะเหตุอย่างเนี้ย ในตางพระพุทธศาสนาเปิ้นเน้นไปตี้ศีล สมาธิ และปัญญา เพราะถ้าเฮามีศีล มีสติ มีสมาธิ ก็จะเกิดปัญญา ปัญญาตี้หันโลกต๋ามความเป๋นจริง ด้วยหัวใจ๋ตี้ตั้งมั่น ตื่นฮู้ เบิกบาน มีสติหยุด มีสติหยุดมัน บันทึกสิ่งตี้บ่ดีทางก๋าย ทางวาจา ทางใจ๋ ทุกสิ่ง ญาติโยมผู้ฟังธรรมตังหลาย ทุกอย่างตี้เกิดขึ้นกับชีวิตของเฮา และคนอื่น สัตว์อื่น มันก็เป๋นแบบนั้นเอง บ่มีอะหยังจะเกิดขึ้นมาได้ลอยๆ บ่มีอะหยังเกิดขึ้นมาด้วยความบังเอิญ สัตว์โลกย่อมเป๋นไปต๋ามกรรม ตั๋วเฮาเองก็เช่นเดียวกั๋น ญาติโยม ชีวิตของเฮาเป๋นไปต๋ามเหตุปัจจัยตี้เฮาได้สร้างได้สม ได้สร้างได้สั่งสม ได้ทำมาเอง ทางก๋าย ทางวาจา ทางใจ๋ ดังนั้น เมื่อมีเหตุมันก็มีผล เมื่อปัจจุบันมันถึงพร้อม กรรมก็ส่งผล ส่งผลดีพ่อง ส่งผลบ่ดีพ่อง ก็เฮาทำ ก็เฮาสะสมของเฮาเอง เฮาทำสะสมของเฮาเอง เมื่อหมดเหตุ ผลมันก็ดับไปเอง เฮาต้องมีสติฮู้เต้าตัน เฮาเป๋นจาวพุทธ ต้องเจื้อในเรื่องของกรรม เคารพกฎของธรรมชาติ เฮาบ่สามารถเปลี่ยนแปลงอดีตได้ และบ่สามารถทำหื้อทุกสิ่งทุกอย่างเป๋นอย่างใจ๋เฮาได้ ตึงหมดเป๋นไปบ่ได้ ลองมีสติ อยู่กับลมหายใจ๋เข้าออก แต่เฮาหายใจ๋เข้า หายใจ๋ออก 1 วินาที ทุกสิ่งทุกอย่างจะดีจะร้ายอย่างใด ญาติโยมมวลชนธรรมตังหลาย พุทธเจ้าเปิ้นบอกหลายครั้ง ตี้มาได้อู้เอิ้นหื้อญาติโยมฟัง พุทธธรรม พระธรรมในพุทธศาสนานั้น อู้ได้ว่าเป๋นกำตอบในเรื่องปัญญา เป๋นกำตอบในเรื่องของปัญหาปัญญาของชีวิตตี้เฮามีในทุกวันทุกเวลา บ่ว่าจะมีปัญหาอะหยังประเภทใด เมื่อเกิดขึ้นในจิตใจ๋ของเฮา เฮาก็ต้องทำต๋ามกำตอบในด้านธรรมะของพระพุทธเจ้า พระพุทธเจ้ามีกำตอบไว้นักหนาปะปาน ไว้หื้อเฮาอยู่แล้ว ไว้หื้อเฮาอย่างถูกต้องเรียบร้อย คล้ายๆ กับว่า เป๋นปทานุกรม มีไว้หื้อเฮาค้นคว้า ค้นกำตอบถูกต้อง ในเรื่องต่างๆ เกี่ยวกับปัญหาในชีวิตของเฮา แต่ว่าคนเฮาเมื่อแก้บ่ได้ ก็ตกตี้อับจ๋น ผลตี้สุดก็ก๋ายเป๋นเสียคนไป หรือว่าทำลายตั๋วไปเหียก็มี เฮาอย่าหลงผิด เข้าใจ๋ผิด กึ๊ดไปว่าความเจริญในด้านวัตถุเป๋นเรื่องจ้วย หลงเข้าใจ๋ผิดว่าความเจริญในด้านวัตถุจะเป๋นเครื่องจ้วยทำหื้อเฮาเป๋นสุข ความเจริญในด้านวัตถุนะ ความเจริญในด้านวัตถุนั้นเป๋นเครื่องอำนวยความสะดวก อย่างอาตมาบ่าเดี่ยว นั่งจัดรายการอยู่ตี้วัดป่าแดง ส่งเสียงไปปู๊น สถานีวิทยุ ห่างไก๋กั๋นประมาณสัก 2-3 กิโล มันมาตางสายเนาะ สายไฟ มาตางอินเทอร์เน็ต มาตางในโทรศัพท์ ในเฟซบุ๊ก ในเมสเซนเจอร์ ในไลน์กลุ่ม เนี่ย ญาติโยมตังหลาย เปิ้นฮ้องว่าความเจริญในด้านวัตถุนั้น เป๋นเครื่องอำนวยความสะดวกเท่านั้น หื้อเฮาสะดวกในก๋านกิ๋น ก๋านใจ๊ ก๋านอยู่ ก๋านไป ก๋านมา แต่ก่อนนี่จะไปตี้ไหนเตียวหรอก เดี๋ยวนี้สบายแล้ว เอารถเครื่องแว่ไปกำเดียวก็เถิงแล้ว เพราะฉะนั้นก๋านใจ๊สอยต่างๆ ดีขึ้นกว่าสมัยแต่ก่อน เพราะฉะนั้นก๋านตี้เฮาอาจกึ๊ดไปว่า บ่าเดี่ยวเนี่ยโลกมันเจริญ มีอะหยังต่างๆ ดีขึ้น คนเฮาก็สะดวกสบายดีอยู่แล้ว บ่จ๋ำเป๋น อำดับเป๋นหวัดเป๋นไอมา สุขภาพบ่ค่อยจะเต็มร้อย เป๋นอันหลายวันหลายปี๋ หลายวันหลายเดือน กิ๋นยาจ๋นบ่ากิ๋นยา ญาติโยมตังหลายเอย ญาติโยม แต่ว่าถ้าเฮามาศึกษาธรรมะไว้พ่อง อย่างน้อยๆ ก็ปอจะเป๋นแนวทาง เป๋นเครื่องเตือนจิตสะกิดใจ๋ หื้อฮู้จักใจ๊ธรรมะเป๋นเครื่องมือ เพื่อปลดความหนักอกหนักใจ๋ลงไป เพราะก๋านยกของมันต้องใจ๊ ต้องมีเครื่องมือ ยิ่งสมัยเนี้ย ลองกึ๊ดก่อนสักหน่อยเต๊อะ ยิ่งยุคนี้สมัยนี้ ของมันหนักๆ ตี้เฮาใจ๊ มันก็ต้องมีเครื่องทุ่งแรงเป๋นเครื่องมือสำหรับตี้จะยกจะวาง หรือจะเอาไปตั้งตัดไหนไว้ ย้ายไปไว้ตี้ไหน ธรรมะก็เหมือนกั๋น ญาติโยมตังหลาย เหมือนกับเครื่องทุ่งแรงของจิตใจ๋ ทำหื้อเฮาเอา ทำหื้อเอา ทำหื้อเฮาเอาไปใจ๊เป๋นเครื่องแก้ไขปัญหาในจีวิตประจ๋ำวัน เช่น บ่าเดี่ยวนี้ยุคโควิด มีเรื่องหนักอกหนักใจ๋ขึ้นมา หนักเงินมันบ่ได้เต้าใจ๋ เต้าตี้หนัก เต้าตี้หนักใจ๋ หนักเข้าหนักของยกบ่ไหว ก็วางไว้นั้นแล้วกั๋น แต่ว่าของตี้หนักตังใน มันทิ้งบ่ได้ มันต้องแบกกั๋นไปตลอดเวลา เป๋นภาระตี้เกาะจับอยู่ในตั๋วเฮา อารมณ์ต่างๆ ก็เกิดขึ้นในใจ๋ของเฮา นะ มีก็เหมือนกั๋น มันเกาะจับติดอยู่ในจิตใจ๋ ในจิตในใจ๋ หนักอยู่ตลอดเวลา ถ้าเฮาบ่กึ๊ด หรือว่าบ่มีเครื่องมือสำหรับตี้จะปลดมันออก เฮาก็ต้องเป๋นตุ๊กข์ไปแมะต๋าย ได้ก็หาบตุ๊กข์ขนาดหนัก เพราะชีวิตของคนเฮานั้นบ่ว่าจะสะดวกสบายเสมอไป บ่ใจ้ว่าจะสะดวกสบายเสมอไป บางครั้งบางคราวก็มีความตุ๊กข์ตังใจ๋ มีความเดือดร้อน บางทีก็บ่ใจ้เรื่องของเฮาอะ แต่เป๋นเรื่องของคนอื่น เช่น ความตุ๊กข์เกี่ยวกับปี้ๆ น้องๆ เกี่ยวกับผู้อยู่ใต้บังคับบัญชา เกี่ยวกับบุคคลตี้เฮามีความสัมพันธ์ทางด้านจิตใจ๋ เป๋นมิตรสหาย เป๋นผู้ร่วมงานของเฮา เวลามีอะหยังเกิดขึ้น เฮาน่ะพลอยเป๋นตุ๊กข์ พลอยหม่นหมองไปกับบุคคลเหล่านั้น อันนี้เป๋นเรื่องตี้จะเกิดขึ้นแก่เฮาได้ ถ้าเฮาบ่ฮู้จักปล่อยวางมันก็ลำบาก ญาติโยม มีคนจ๋ำนวนบ่น้อย ตี้เปิ้นได้ใจ๊หลักธรรมะ เป๋นเครื่องประเล้าประโลมอยู่ตลอดเวลา เพราะฉะนั้น มีอะหยังเกิดขึ้น เฮาก็วางใจ๋เฉยๆ บ่เสียใจ๋เกินไป บ่ดีใจ๋เกินไป เพราะผ่อหันว่ามันก็เป๋นของมันอย่างนั้นแหละ มีได้มีเสีย เฮานึกเถิงธรรมะอันนึ่ง เปิ้นฮ้องว่าโลกธรรม โลกธรรม สำหรับธรรมะ เป๋นสำหรับธรรมะสำหรับโลก คนอยู่ในโลกก็ต้องกระทบเป๋นธรรมดา เป๋นธรรมดา ฉันใดในชีวิตของเฮาก็เหมือนกั๋น เฮาอยู่ในโลกก็ต้องพบปะปัญหาต่างๆ สุขพ่อง ตุ๊กข์พ่อง ดีพ่อง ชั่วพ่อง ได้พ่อง เสียพ่อง เป๋นเรื่องธรรมดา เนี่ย ตี้เปิ้นฮ้องว่าโลกธรรม โลกธรรมแบ่งเป๋นสองประเภท บัดนี้จะแบ่งหื้อญาติโยมฟัง แบ่งเป๋นสองประเภท ประเภทตี้น่าปอใจ๋ เป๋นประเภทตี้น่าปอใจ๋ นั่นคือเป๋นประเภทตี้ว่าอารมณ์น่าปรารถนา และแหมประเภทบ่เป๋นตี้น่าปอใจ๋ นั่นคืออารมณ์ตี้บ่น่าปรารถนา ญาติโยมลองกึ๊ดก่อนลอ เปิ้นฮ้องว่าอิทธารมณ์ คือก๋านได้ลาภ ได้ยศ ได้สรรเสริญ ได้ความสุข เป๋นสิ่งตี้ใผๆ ก็ต้องก๋าน พอได้ลาภก็ดีใจ๋ ได้ยศก็ดีใจ๋ ได้สรรเสริญก็ดีใจ๋ มีแต่คนมายกยอปอปั้นไปตวยๆ กั๋น ได้ความสุขก็สบายใจ๋ ตี้ด้าน อันนี้ด้านปอใจ๋ ด้านตี้เฮาปอใจ๋ ส่วนตี้ด้านบ่ปอใจ๋ มันตรงกั๋นข้าม คือเสื่อมไปหมด เสื่อมลาภ บางทีก็ได้มานักหนาปาปาน แต่บางที เปิ้นก็มาด่าเฮา เปิ้นก็มาด่าเฮาพ่องเหมือนกั๋น มันก็เป๋นอย่างเอี้ย มันมีได้มีเสียในเรื่องอย่างนี้ ทีนี้ญาติโยมตังหลาย พระเจ้าเปิ้นสอนไว้ว่า เปิ้นสอนไว้ว่า เปิ้นสอนไว้อย่างใด เปิ้นสอนไว้หื้อระวังไว้หื้อดี ระวังไว้หื้อดี อย่าดีใจ๋เมื่อได้ อย่าเสียใจ๋เมื่อเสีย ลาภเกิดขึ้น ยศสรรเสริญสุขเกิดขึ้น อย่าไปดีอกดีใจ๋ อย่าไปนึกว่าสิ่งนั้น สิ่งนี้มันเกิดขึ้นกับเฮา แล้วจะอยู่กับเฮาตลอดไป นึกอย่างนี้ เปิ้นฮ้องว่านึกกึ๊ดผิด กึ๊ดผิด กึ๊ดตั๋วนี้นะ กึ๊ดผิด วาดภาพไว้ผิด จะเกิดปัญหาต่อไป แต่ถ้าเฮาควรจะนึกโดยความเป๋นจริงว่า สิ่งนี้เกิดขึ้นแล้วกับเฮา เช่นว่าเฮาได้ลาภ เฮาก็ว่าลาภมันเกิดขึ้นแล้วกับเฮา แต่ว่ามันบ่เที่ยง บ่ถาวร มันบ่แน่นัก มันอาจจะอยู่กับเฮาไปบ่กี่มื้อบ่กี่วัน มันอาจจะสูญหาย ได้ยศก็ต้องมีความเสื่อมยศ มันเป๋นแบบนั้นจริงๆ ญาติโยมตังหลาย สิ่งแรกตี้มันจะสูญเสียไปนั่นก็คือ เฮาเกษียณ มันก็ปลดเกษียณไปแล้ว หลายวันตี้ผ่านมา มีคนเกษียณ เกษียณก๋านงาน เกษียณราชก๋าน ก็หลายคน พอเถิง 60 แล้ว ทุกสิ่งทุกอย่าง ญาติโยมตังหลาย แม้กระทั่งยศถาบรรดาศักดิ์ เฮาต้องคืนขึ้นมาเลย เมื่อเฮาล้มหายต๋ายจากไป ต้องคืนเปิ้นหมด เพราะฉะนั้นมันอาจจะอยู่กับเฮาบ่กี่มื้อบ่กี่วัน อาจจะสูญหายไป มีอะหยังเกิดขึ้นมันก็ต้องบ่เที่ยง มีความเปลี่ยนแปลงไปต๋ามธรรมชาติ เฮาอย่าไปยึดถือว่าอันนี้เป๋นของเฮา เป๋นตั๋วเฮา เพราะก๋านเข้าใจ๋ไป เพราะก๋านเข้าไปยึดติดอย่างนั้นมันก่อหื้อเกิดปัญหา คือความตุ๊กข์ความเดือดร้อนใจ๋ มีบางเรื่อง เฮาบ่เกยประสบ บ่เกยปะ บ่เกยเจอ ก็มาประสบ มาปะมาเจอเข้า เลยกึ๊ดบ่ตัน เพราะบ่ได้กึ๊ดไว้ล่วงหน้า เพราะฉะนั้นพระพุทธเจ้าเปิ้นสอน เปิ้นสอน เปิ้นบอกไว้ ว่าอย่าคิดไว้ล่วงหน้า เมื่ออะหยังเกิดขึ้น ก็กึ๊ดได้วันนึ่งมันจะต้องเปลี่ยนแปลงไป เช่น เฮาได้อะหยังมา ยกขึ้นมาผ่อ ยกขึ้นมาผ่อ แล้วก็บอกโตย บอกโตยว่ามันบ่ถาวร มันบ่เที่ยงแต๊ถาวรตังนั้น วันนี้มันอยู่กับเฮา วันพูกมันบ่แน่ มันอาจจะเปลี่ยนแปลงไป เฮาบอกตั๋วเก่าไว้ล่วงหน้าไว้ก่อน ว่ามันจะเกิดอะหยัง ว่ามันจะเกิดจะเป๋นขึ้นมา แล้วพอมันเป๋นขึ้นมา เฮาก็บ่ตุ๊กข์ บ่ตุ๊กข์จ๋นเกินไป เฮาสบายใจ๋ เพราะเฮาได้บอกกับตั๋วเก่าไว้ล่วงหน้า บอกตั๋วเก่าไว้แล้ว อันเนี้ยเปิ้นฮ้องว่าเป๋นผู้ตื่นอยู่ เป๋นผู้บ่ประมาทมัวเมาในเรื่องนั้น คนอย่างนี้หาได้ยาก ส่วนมากบ่ค่อยได้หัน บ่ค่อยได้กึ๊ดไว้ล่วงหน้า มันจะถูกตุ๊กข์โจมตี๋โดยบ่ฮู้ตั๋ว บ่ตันตั้งตั๋ว เลยหนักทุกที เพราะบ่ฮู้ บ่ได้เตรียมตั๋วไว้ก่อน คนตี้ศึกษาธรรมะก็คือคนตี้ เตรียมตั๋วล่วงหน้า เตรียมตั๋วล่วงหน้าไว้ก่อน ดีกว่าตี้มันจะมากุ้มลุมจิตใจ๋ของเฮา ญาติโยมลองกึ๊ดก่อยลอง คนเฮานั้น ทุกเมื่อเจื้อวัน เปิ้นถึงบอก บ่กี่วันตี้ผ่านมาเนี่ย อาตมาได้ดูข่าว ได้ดูข่าว ในเรื่องของศีลของธรรม เปิ้นถึงบอก อาตมาถึงบอกญาติโยมตังหลายว่า ถ้าโลกนี้มีธรรมประจ๋ำตี้ เมื่อทำดีจะไม่ดีมีตี้ไหน มีสุขบ้างทุกข์บ้างจังปะไร เป๋นวิสัยของมนุษย์ปุถุชน ทุกเมื่อเจื้อวัน สังคมในครอบครัวของเฮา สังคมในหมู่บ้าน ในตำบล ในจังหวัด ในประเทศของเฮา ถ้ามีศีลเหมือนทุกตั๋วทุกคน บ้านเมืองจะบ่เดือดร้อน แต่ส่วนมากแล้ว เฮาจะขาดศีลกั๋น อาตมาขอย้ำแหมกำ ย้ำตลอดมาตี้อู้ ตี้จัดรายก๋านวิทยุ ว่าศีลเป๋นเรื่องละ ธรรมะเป๋นเรื่องปฏิบัติ เฮาบ่ไปฆ่าเปิ้น เปิ้นก็บ่มาฆ่าเฮา อย่างน้อยๆ ญาติโยมตังหลาย จ้วยกั๋นเข้าเถิงธรรมะกั๋นเหียพ่อง เปิ้นถึงบอก ศีล สมาธิ ปัญญา เป๋นตางเดิน เป๋นมรรค หรือว่าเป๋นหนตางตี้พระพุทธเจ้าเปิ้นจี๊ไว้หื้อเฮาผ่อแล้ว อาตมาก็เอามาจี๊หื้อญาติโยมฟังแหม พระพุทธเจ้าจี๊มานี่ 2,500 กว่าปี๋ อาตมาก็ยังจี๊ต่อหื้อญาติโยมฟังแหม ทำไมอาตมาต้องจี๊ต่อวะ ก็ทุกเมื่อเจื้อวันนี้ผ่อลอ เมื่อใผพ่องมีศีลมีธรรม ญาติโยมผ่อแล้วตอบมาเต๊อะ ตอบตั๋วเก่าก่อนก็ได้ ญาติโยมก็จะเข้าข้างตั๋วเก่าว่าหาเนี่ย มีศีล ฟังเน่อ ศีลเป๋นเรื่องละ ธรรมะเป๋นเรื่องปฏิบัติ ปาณาติปาตา เวระมณี เว้นจากฆ่าสัตว์ตี้มีชีวิตหื้อตกล่วงไป หันก่อญาติโยมตังหลาย ฆ่าแตง ฆ่าแก๋งกั๋นตึงเมื่อ ทุกเมื่อเจื้อวัน ผ่อข่าวเต๊อะ บ่ฮู้โจกโลนฆ่ากั๋น มีระเบิด มีปืน สัพเพเหระ เปิ้นถึงบอกศีล สมาธิ ปัญญา เป๋นตางเดิน คือเริ่มต้นก็เตียวไป ขั้นแรกก่อน ขั้นของศีลก่อน เปิ้นบอกว่าเป๋นก๋านปฏิบัติในส่วนศีล แต่ว่าก๋านปฏิบัติในส่วนศีลนั้นต้องมีปัญญาเป๋นพื้นฐาน เป๋นพื้นฐาน ถ้าบ่มีปัญญาเป๋นพื้นฐาน ศีลก็จะแกว่ง ง่อนแง่น ง่อนแง่นไป ปัญญาตี้ใจ๊เป๋นพื้นฐานก็ในก๋านปฏิบัตินั้นเปิ้นฮ้องว่าปัญญาตั๋วเหตุ แต่เถิงตี้สุดก็เกิดปัญญาตั๋วผล ซึ่งเฮาฮ้องกั๋นว่าศีล สมาธิ ปัญญา ศีล สมาธิ ปัญญา เฮาจะไปฆ่าเปิ้น เฮาก็อายตั๋วเก่า กั๋วตำรวจมาจับมายับ เฮามีศีล เฮาบ่ไปทำเปิ้น เฮามีสมาธิก็นั่งกึ๊ดก้อย ผลตี้สุดปัญญามันเกิด เฮามีความสุขกว่าตี้จะไปฆ่าเปิ้น ถ้าเฮาไปฆ่าเปิ้น เฮาก็ติดคุกติดตาราง เฮาไปลักทรัพย์ของเปิ้น ก็ไปติดคุกติดตาราง ถ้าเปิ้นฮู้ เปิ้นจับ เปิ้นยับขึ้นมา ศีลได้ห้าข้อเนี่ย ญาติโยมตังหลาย ปัญญาตั๋วตี้บอก เป๋นปัญญาตั๋วผล เกิดขึ้นจากปัญญาตั๋วเหตุก่อน ปัญญาตั๋วเหตุนั้นคือปัญญาตั๋วตี้ใจ๊ในก๋านพิจารณาศีล ฮู้ว่าศีลคืออะหยัง เฮาจะปฏิบัติ อย่างใด ปฏิบัติแล้วจะเกิดอะหยังขึ้น จะเกิดอะหยังขึ้นในชีวิตจิตใจ๋ของเฮา ก๋านใจ๊ปัญญาตั๋วเนี้ย เป๋นเรื่องจ๋ำเป๋นตี้จะต้องทำ จะต้องกระทำก่อน ถ้าบ่กระทำอย่างเนี้ย ก็เป๋นคนงมงาย ถือศีลบ่ฮู้จักศีล ถือศีลบ่ฮู้จักประโยชน์ของศีล ถือศีลโดยบ่ฮู้ว่าถือกั๋นไปหยัง ถือศีลกั๋นไปต๋ามเรื่อง ต๋ามเวลาฮับศีลก็ฮับกั๋นไป บ่าเดี่ยวนี้ซ้ำยิ่ง ญาติโยมตังหลาย เวลาฮับแล้วบ่ฮู้จะเอาไปวางไว้ตี้ไหน บ่ฮู้จักฮักษา บ่ฮู้จักฮักษามันอย่างใด แล้วศีลมันจะอยู่กับเฮาได้อย่างใด ผลตี้สุดก็ศีลมันก็หนีเฮาไปเหีย เฮาก็อยู่อย่างคนบ่มีศีลมีธรรมต่อไป ญาติโยมหุ้นส่วนธรรมตังหลาย อาตมาขอย้ำแหมกำนึ่ง ก๋านฮับศีลนั้นคือก๋านฮับเอาข้อปฏิบัติไป อาตมาก็ตึงบอกว่าศีลเป๋นเรื่องละ ธรรมะเป๋นเรื่องปฏิบัติ เพราะก๋านฮับศีลก็คือก๋านกล่าว หรือว่าก๋านโอ้สัญญิงสัญญากับผู้หื้อศีล ว่าเฮาจะเป๋นผู้หื้อ ผู้ถือศีล อย่างนี้ถึงจะจื้อว่าก๋านฮับ ฮับแล้วก็ต้องถือไว้ เหมือนกับเฮาไปฮับสิ่งของจากใผ เปิ้นหื้อเฮาก็ฮับ ฮับแล้วก็ต้องก๋ำไว้ ถือไว้ ก๋ำไว้ในไหน ก๋ำไว้ในใจ๋ ก๋านถือศีลนั้น ถือไว้ตี้ไหน ก็ถือไว้ตี้ใจ๋ของเฮานั่นเอง ศีลมันอยู่ตี้ใจ๋ ใจ๋อย่างใดเป๋นตั๋วศีล ใจ๋ตี้มีความตั้งใจ๋ว่าจะงดเว้น จะงดเว้นนั่นแหละเป๋นตั๋วศีลของเฮา เปิ้นฮ้องว่าเจตนา ย้ำแหมกำ เดือนนี้ เดือนตี้แล้วย้ำแล้ว วันนี้ก็ย้ำแหม พุทธเจ้าเปิ้นบอกว่า เจตนาหัง ภิกขเว สีลัง วทามิ ดูก่อนภิกษุตังหลาย เฮากล่าวว่าเจตนานั้นแหละเป๋นตั๋วศีล เจตนาคือก๋านตั้งใจ๋ตี้จะงดเว้น ก๋านงดเว้นเปิ้นฮ้องว่าวิรัติ เจตนา งดเว้นจากอะหยัง เช่น เฮาฮับศีลห้าข้อ เฮาก็มีความตั้งใจ๋ตี้จะงดเว้น บ่ฆ่าบ่เบียดเบียนใผ บ่ฆ่าบ่เบียดเบียนใผ ตั้งใจ๋งดเว้น บ่ถือเอาสิ่งของของใผ ตั้งใจ๋งดเว้นบ่ประพฤติล่วงเกินกับของฮักของจอบของใผๆ ตั้งใจ๋งดเว้นจะบ่โอ้โกหกมดเท็จกับใผๆ ตั้งใจ๋งดเว้นว่าจะบ่กิ๋นคือของดื่มของมึนเมา อันเป๋นตี้ตั้งแห่งความประมาท บ่าเดี่ยวมีกัญชาเสรี มีสุราเสรี หำละจะเปิด หำละสัพเพเหระตี้มันจะทำกั๋น เพราะว่าในรูปใดๆ จะเป๋นก๋านกิ๋น ก๋านดื่ม ก๋านเสพ ก๋านสูบ งดเว้นได้ตังนั้น เพราะสิ่งเหล่านี้เป๋นสิ่งเสพติด หื้อโต้ษ บ่ได้ประโยชน์แก่ชีวิตจิตใจ๋ ญาติโยมก็จะหันได้ทุกเมื่อเช้าวัน ลูกฆ่าป้อฆ่าแม่ แม่ฆ่าลูกฆ่า โอ้ สะปะ หันกั๋นตึงเมื่อ ตึงทุกเมื่อเช้าวัน คลั่ง ไอ้คลั่งนั้น ไอ้คลั่งนี้ มีเฮาได้ผ่อทุกเมื่อเช้าวัน เปิ้นจับ เปิ้นยับไป เอาไปบำบัด ก็ไปได้ 3-4 วันก็ออกมาหำละ ไปได้ 3-4 วัน ปล่อยมาหำละ มันจะสร้างความเดือดร้อนต่อไปแหม บางทีเผาบ้าน เผาจ้อง เผาตี้ไฮ่ตี้นา เผารถเผารา อย่างต่างๆ เผาแม้กระทั่งตั๋วเก่า กิ๋นเข้าไปแล้ววุ่นวาย สร้างความตุ๊กข์ความเดือดร้อนหื้อกับตั๋วเก่า หลายอันหลายอย่าง ก๋านตั้งใจ๋งดนั้นแหละ เปิ้นฮ้องว่าเป๋นตั๋วศีล งดไว้ตี้ใจ๋ งดเว้นไว้ตี้ใจ๋ ใจ๋นี่เป๋นศีล ศีลก็เข้าไปใจ๋ในเฮา เข้าไปในใจ๋เฮา ใจ๋เฮาถือศีล ศีลถึงใจ๋ ต่างฝ่ายต่างถึงกั๋น เข้ามาหากั๋นแล้วก็อยู่ตวยกั๋น ตราบใดตี้เฮายังมีความตั้งใจ๋ตี้จะงดเว้น เฮาก็ยังมีศีลอยู่ ยังจื้อว่ายังฮักษาศีลอยู่ แต่เมื่อใดตี้เฮาเลิกความตั้งใจ๋อย่างนี้ไป เปิ้นฮ้องว่าบ่มีศีลในใจ๋ บ่มีศีลในใจ๋ จิตใจ๋ขาดศีลไปเหียแล้ว จะอยู่ด้วยความสุขได้อย่างไร ญาติโยมตังหลาย เณรน้อย ญาติโยมก็จะจมว่าเณรน้อยอู้หยัง ได้แค่ศีลแค่นั้นติ ยังบ่อู้อย่างอื่นพ่อง เอาแค่ศีลก่อน ญาติโยมตังหลาย ลองเหลียวซ้ายแลขวา ผ่อหน้าผ่อหลัง ลองผ่อในทีวี ว่าบ้านเมืองเฮามีศีลกั๋นบ่ มือไผยาวสาวได้สาวเอา สเปฮาเอาหันอยู่ทุกเมื่อเที่ยววัน เฮาจะหัน เฮาจะฮู้ ว่ามีศีลกั๋นมากน้อยขนาดไหน มันบ่มีศีลกั๋นนั่นแหละ มันถึงเดือดร้อนกั๋นทุกเมื่อเที่ยววัน แล้วทำไมเฮาจึงได้ถือศีล ก็เพื่อทำหื้อหัวใจ๋ของเฮาดีขึ้น หื้อมันดีขึ้น หื้อมันงดงามขึ้น หื้อประณีตขึ้น จิตใจ๋คนตี้บ่มีศีลมันหยาบกระด้าง มีแต่ความโหดเหี้ยมดุร้าย ก็อย่างตี้บอก ถึงบทจะฆ่ามันก็จะฆ่า ถึงบทจะลักมันก็จะลัก ถึงบทมันจะล่วงเกิน บ่สนใจ๋ว่าลูกเมียใผ ลูกใผผัวใผ ถึงบทจะอู้หยาบ อู้โกหกมดเท็จอย่างต่างๆ บ่มีอะหยังเป๋นหลักเป๋นเก๋ณฑ์ หันกั๋นอยู่ทุกเมื่อเช้าวัน แม้กระทั่งนักก๋านเมือง วันนี้อู้อย่าง พูกอู้อย่าง หันอยู่ทุกเมื่อเช้าวัน ญาติโยมลองกึ๊ดกึ๊ด ถึงบทจะกิ๋นของมึนเมาก็กิ๋นกั๋นไป เปิ้นหยับกั๋น โอ้ย มันจะหยับกั๋นอย่างใด มันบ่ใจ้คนบ้านเฮา บางทีเป๋นคนต่างประเทศเข้ามาบ้านเฮา นักหนาปาป้าน บ่มีความสำนึกว่าก๋านทำนั้น จะเป๋นก๋านเสื่อมเสีย เป๋นก๋านเสียหายกับตั๋วเก่า แก่คนอื่น อันนั้นเปิ้นฮ้องว่าบ่มีธรรมะประจ๋ำจิตประจ๋ำใจ๋เป๋นพื้นฐานขั้นต้น เปิ้นฮ้องว่าเป๋นคนบ่มีศีล คนเฮา คนบ่มีศีล ก็อยู่ด้วยกั๋น อยู่ด้วยความตุ๊กข์ความเดือดร้อน แต่ถ้าหากว่าเป๋นคนมีศีล ก็อยู่สบาย เพราะฉะนั้นญาติโยมผู้ฟังธรรมตังหลาย เวลาพระหื้อศีลแล้ว ขอญาติโยมฮับไป ตั้งใจ๋ ทุกครั้งญาติโยมตี้ญาติโยมฮับศีล ตุ๊เจ้าเปิ้นจะบอก สีเลนะ สุคะติง ยันติ จะได้ความสุขก็เพราะศีล จะได้ความสุขก็เพราะศีล สีเลนะ โภคสัมปทา จะได้โภคทรัพย์ก็เพราะศีล สีเล นิพพุติง ยันติ จะบรรลุนิพพานก็เพราะศีล ตัสมา สีลัง วิโสธะเย เพราะฉะนั้น ขอฮักษาศีลหื้อบริสุทธิ์ไว้เต๊อะ เมื่อบ่กี่วันตี้ผ่านมา ญาติโยมตังหลาย อาตมาได้ดีใจ๋ กับผู้กำกับท่านนึ่ง จ๋ำจื้อบ่ได้ ต้องขออภัย ขอลาออกจากราชก๋าน เป๋นเถิงผู้กำกับนะ มีลูกน้องก็ลูกน้องฮัก มีภรรยาลูกเต้าหลานเหลนเปิ้นก็ฮัก แต่จะลาออกไปบวช บวชแล้วจะสึกหรือไม่ยังบ่ฮู้เตื้อ บอกว่าอยากจะไปนิพพาน จะไปนิพพาน หื้อมันเถิงนิพพาน เปิ้นตึงบอกญาติโยมตังหลาย ดีใจ๋กับเปิ้นตี้เปิ้นกึ๊ดได้แบบนั้น ตี้เปิ้นสำคัญตี้สุดตี้เปิ้นกึ๊ดได้ก็คือปฏิจจสมุปบาท เอาไว้อาตมาจะมาอู้ญาติโยมฟังในเรื่องปฏิจจสมุปบาท ทุกคนในโลกเนี่ย ญาติโยมตังหลาย อยู่ได้ด้วยศีล ศีลหื้อความสุขกับเฮา ตราบเฒ่าชรา ตราบจ๋นเฒ่าจ๋นแก่ จ๋นเข้าร่องไป จ๋นลงโลงไป ศีลทำหื้อเกิดยศจื้อเสียงขึ้นในชีวิตในสังคม สังคมของเฮานี่หายาก ญาติโยมตังหลาย หายากบ่น้อย ในโลกนี้อยู่ได้ด้วยศีล ศีลหื้อความสุขกับเฮา คนเฮาตี้อยู่โดยกั๋นอย่างสงบ ก็เพราะมีศีลแต๊ๆ แต่ถ้าหากว่าทั้งศีลว่าละศีลเหียเมื่อใด ความวุ่นวายก็จะเกิดขึ้นในสังคมเมื่อนั้น อันนี้เป๋นหลักสำคัญตี้เฮาควรจะระลึกไว้ในใจ๋อยู่ตลอดเวลา ญาติโยมลองกึ๊ดก่อนลอง ต่างประเทศ รบราฆ่าฟันกั๋นทุกเมื่อเช้าวันนี่ก็เพราะบ่มีศีลนั้น นำมาเป๋นประเทศไทยของเฮา เป๋นเมืองพุทธ เป๋นเมืองพุทธ ฆ่าลั่นฟันแตงกั๋นทุกเมื่อเช้าวัน ย้ำอย่างเงี้ย ญาติโยมตังหลาย แต่ถ้าหากว่าหมู่นี้มันละศีลกั๋น ความวุ่นวายก็จะเกิดขึ้นในสังคมอั้น เจ้าหน้าตี้บ้านเมืองเดือดร้อนฮ้อนไหม้กั๋น โตยจับโตยยับกั๋น คนนั้นฆ่าคนนี้ คนนี้ลักคนนั้น สะปะ อย่างตะวาวันซืน อาตมาได้หันข่าว โอ้ ไปลักลิฟต์ ลิฟต์เนี่ยนักเป๋นหมู่กี่ตัน ลัก เอาเปิ้นไปขายเป๋นกิโล เปิ้นสร้างมาเป๋นล้าน มันไปขายเป๋นกิโล ได้ไปกี่บาท ได้ไปกี่บาท หาว่าเปิ้นไปเซาะของเก่า ไปขายของเก่า เนี่ย ญาติโยมตังหลาย เพราะบ่มีศีล ของเปิ้น เฮาควรอยู่โดยมีศีลเป๋นหลักไปเต๊อะ มันจะเกิดความสุข สมความปรารถนา เมื่อมีศีล เมื่อมีศีล เฮาก็ต้องมีธรรมะกู้กั๋น กู้กั๋นกับศีลตวย เปื้อจะได้อยู่ร่วมกั๋น ศีลกับธรรมะบ่เหมือนกั๋นนะ ญาติโยมตังหลาย อาตมาก็ตึงบอก ศีลเป๋นเรื่องละ ธรรมะเป๋นเรื่องเจริญ เมื่อละแล้วก็เจริญ เมื่อละแล้วก็เจริญ เหมือนกับเฮาขุดดิน ขุดดินก็ต้องปลูกพืชผักผลไม้ ถ้าขุดดินแล้วบ่ปลูกพืชผักหยัง มันก็บ่ได้เรื่องอะหยัง เฮาก็ต้องปลูกพืชผักตรงต่อไป จะได้เกิดประโยชน์ เกิดความสุขกับเฮาต่อไป เพราะฉะนั้นผู้มีศีล ผู้มีศีลแล้วก็ต้องมีธรรมะกู้กั๋น ถือศีลข้อตี้นึ่งคืองดเว้นจากก๋านฆ่า เฮาก็ต้องมีธรรมะ นั่นคือเมตตาธรรมประจ๋ำใจ๋ แล้วก็มีเมตตา แล้วก็มีปรารถนาความสุขความเจริญแก่เพื่อนตังหลาย กับเพื่อนมนุษย์ สัตว์เดรัจฉาน งดเว้นก๋านถือเอาของสิ่งของคนอื่น ตี้บ่ใจ้ของเฮา เฮาก็ต้องเป๋นผู้มีสัมมาอาชีพ บ่ลักเล็ก บ่ขโมยน้อย บ่จี้ปล้นเปิ้นหยังต่างๆ เพราะในนี้ฮิตมากตี้สุดคือจี้ปล้น ปล้นร้านทอง ตั๋วบ่จะหาได้ใจ๊ กี่วันตำรวจก็มาจับมายับไปได้ ญาติโยม อันนี้สัมมาอาชีพตี้บ่ดี อาชีพตี้บ่ดี คือมีอาชีพชอบธรรม ทำมาหากิ๋น บ่ใจ้อยู่เฉยๆ ถือศีลข้อตี้สาม คืองดเว้นจากการประพฤติผิดล่วงเกินของรักของดวงใจ๋ของใผแล้ว ญาติโยมก็จังได้ เมียน้อยฆ่าเมียหลวง เมียหลวงฆ่าเมียน้อย ฆ่าผัวฆ่าเมียกั๋น โอ้ สะปะ หันเป๋นข่าว ข่าวตุ๊เมื่อเช้าวัน เฮาต้องปอใจ๋ในคู่ครองของตั๋ว เมื่องดเว้นจากก๋าน แหมอย่างนึ่งก็เมื่องดเว้นจากก๋านอู้โกหก อันเนี้ยญาติโยมตังหลาย กำบ่มีแป๋งใส่ กำบ่ใหญ่แป๋งเอา นักหนาปาปานึ่งเฮาได้ฮู้ได้หัน เฮาก็ต้องอู้กำตี้มันจริง กำตี้มันแต๊ กำอู้อ่อนหวาน อู้แล้วสมานสามัคคี อู้แล้วกำสมานสามัคคี อู้กำตี้ดีมีประโยชน์เหียบ้าง เมื่อเฮางดเว้นจากก๋านกิ๋นของมึนเมา ตี้มันทำลายสติปัญญาหื้อหมดไป ก็หัดทำตั๋วหื้อมีสติสมบูรณ์ มีปัญญาสมบูรณ์ อย่าทำอะหยังด้วยความเผลอ อย่าทำอะหยังด้วยความเขลา ทำหื้อจิตใจ๋มีสติปัญญาสมบูรณ์ ก็จะเอาตั๋วรอดปลอดภัยจากอันตรายหลายอันหลายอย่าง ญาติโยมหุ้นส่วนธรรมตังหลาย เมื่อหมดเหตุตี้มีศีล ผลมันก็บังคับไปในตั๋ว อย่างตี้บอก เฮาต้องมีสติฮู้เต้าตัน เฮาเป๋นจาวพุทธ ต้องเจื้อในเรื่องของกรรม กัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม สัตว์โลกย่อมเป๋นไปต๋ามกรรม โอ้โห มันเพลินแต๊ๆ ญาติโยมหุ้นส่วนธรรมตังหลาย มาเร็ว เพราะเวลาจะหมดแล้ว โอ้ ยังนั่งหลับต๋า โอ้ ญาติโยมฟังเต๊อะ เพราะเวลาจะหมดละ วันนี้อาจจะเลยเวลาของต้านพระครูไปหน้อยนึ่ง ในท้ายรายก๋านวันนี้ญาติโยมตังหลาย ต้องนำรายก๋านนี้จากไปนะ แบบหน้าด้านๆ แบบเนี้ย ลืมผ่อเวลา เพราะฉะนั้นฝากไว้ก่อน ท้ายรายก๋านวันนี้ญาติโยมตังหลายขอกราบขอบพระคุณในน้ำใจ๋ของต้านพระครูสมุห์ วิศวัตร วรกิจโจ นายสถานีตี้เมตต๋า หื้ออาตมาภาพได้มีโอกาสฝึกโอกาสหัด ในก๋านน้อมนำเอาพระธรรมคำสอนของพระสัมมาสัมพุทธเจ้า อู้เอิ้นญาติโยมตังหลายได้ฟังกั๋น วันนี้อาจจะเป๋นวันครบรอบวันเกิดของใผคนใดคนนึ่ง ขออำนวยอวยพรไปพร้อมกั๋นว่าขอญาติโยมตังหลายขอมีความสุข มีความเจริญ คิดสิ่งนึ่งสิ่งใดสมความมุ่งมาดปรารถนา ขอญาติโยมตังหลายอย่าเจ็บอย่าไข้กั๋นเลย ขอเจริญพร ที่จบไปแล้วนั้นเป็นรายการเสียงธรรมจากสามเณร ดำเนินรายการโดยสามเณรสมพงษ์ วันนี้เป็นวันพระ ขอเรียนเชิญพุทธศาสนิกชนทุกท่านมากลั่นจิตให้ใส กลั่นใจให้เป็นบุญ ด้วยการให้ทาน รักษาศีล และเจริญจิตภาวนา น้อมจิตให้เข้าถึงพระรัตนตรัย ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนผู้ใจบุญร่วมบุญจัดซื้อที่ดินถวายวัดกู่มะปิน ร้าง 300 ปี บ้านป่าขุย หมู่ที่ 3 ตำบลสันปูเลย อำเภอดอยสะเก็ด จังหวัดเชียงใหม่ เพื่อขยายพื้นที่วัดเพิ่มขึ้น เนื่องจากวัดมีพื้นที่น้อย จะทำการสร้างเป็นศาสนสถาน สถานที่ปฏิบัติธรรม สืบสานศาสนาต่อไป ร่วมบุญได้ที่ธนาคารกรุงเทพ เลขที่บัญชี 772-0-152-391 ชื่อบัญชีวัดชัยสถาน เพื่อบูรณะวัดกู่มะปิน หรือร่วมบุญติดต่อโดยตรงที่พระธวัชชัย ธีระปัญโญ 080-173-2709 065-020-9009 กรา คุณพ่อ ลูกขอให้หยุดดื่มเหล้า อย่ามัวแต่เมา ดื่มเหล้าเล่นการพนัน คนเขาดูถูก ว่าพ่อขี้เกียจทำงาน ชาวบ้าน